สวัสดีค่ะเพื่อนๆ วันนี้พาเพื่อนๆ มาชม คุณป้ากำลังดำนาเด้อ ตามมา ไปดูคุณป้ากำลังทำนาเนาะ หนูเห็นไหม ออกมาจากพื้นที่ไกลออกมาอีกนะคะ คนละพื้นที่นะคะ ดูท้องฟ้าอากาศไปด้วยเนาะ มาดูคุณป้ากำลังปักดำพอดีเลย อันนี้ก็เอิ้นว่าสามเข่าติ จ้า สามเข่า โอ้ แจ๋ว อู้ งามว่ะ บ่ฮู้เด้นาเพิ่นอยู่ทางนี้ก็มีนี่ มีนาเยอะนี่นา หมอไม่มาเหรอ ฮะ หมอปุ้ยไม่มาเหรอ มาวันที่ 3 โอ้ ดีจังเลย พอเสร็จนี่ฮอดแม่มือนี่เน่าหมดติเนาะ แม่น โอ้ยเนาะ เฮ็ดยากโพด ปีนี้เฮ็ดนายากตัว เฮ็ดนายาก เพราะฝนมันตก อ๋อ ฝนมันตก ตัวนี้ อันนี้ก็บ่อเพิ่นบ่ แม่น โอ้ น้ำท่วมเห็นไหมนั่น หว่านแล้วก็น้ำท่วม ลึกแฮงบ่นี่ปุ้ย ลงไปย่างเบิ่งติล่ะ เบ้อ ดอก บ่ลึก บ่ลึก เป็นคำแนะนำที่ดีมาก บ่ได้ ให้ลงไปยืนที่บ่อ ว่ามันจะลึกบ่ ไม่ลึก ไม่ลึก มันแปลงเข้าแม่นบ่นี่ หือ มันแปลงเข้าหรือนะ หรือบ่อน้ำนี่ แปลงเข้า โอ้ แต่น้ำมันท่วม ฝนตก แสดงว่าหอยเชอรี่หลายแม่นบ่ แม่น โอ้โห เก็บบักหญ้าคักเลยข่อย น้ำมันคือดำแท้นาง ใส่ฝุ่นเด้ เออเนาะ ปุ๋ยคอก ปุ๋ยคอก โอ้ ถ้าเธอมาอันดำนานี่ นางามยังคักเลยเด้ ดำเอาปุ้ย แม่น อุ้ย สุดยอดเลยปุ้ย สุดยอดเลย นี่นะคะ เขียว กำลังเขียวสดใสเลย รับบรรยากาศเย็นๆ นะคะเพื่อนๆ